오늘 태어났거든요. 근데 뭔가 모이를 쪼아 먹고 있어요, 얘가요. 건강해 보이네요. 한 마리는 지금 아직 파각 중이에요. 근데 세레마가 지금 건강해 보입니다, 상당히. 귀엽죠? 소리도 새소리 같은 소리를 내요. 보통 삐약삐약이 아니라 새소리 비슷한 소리를 낸답니다. 그리고 제가 지금 삶은 계란이랑 물그릇을 지금 현재 여기 습도를 좀 맞추기 위해서 습도를 좀 맞추려고 넣어놨어요. 지금 36.8도 57%죠. 습도를 좀 맞추려고 넣어놓은 거죠. 오늘 태어났어요. 오전에. 근데 지금 모이도 약간 쪼아 먹을까 말까 하고 또랑또랑하네요. 이번에는 또랑하네요. 멀리서 왔는데도 불구하고 이번에는 상당히 또란한 편입니다. 소리가 들리세요? 소리가 아주 작아요. 동전만 하거든요. 500원짜리 동전만 한데 지금 소리를 내고 있죠. 들리실까요? 나오면 안 돼서 태어난 지 얼마 안 된 거죠. 와, 귀엽네요. 처음에 계란 노린자라든가 그런 거 살짝 으깨주시고요. 그 다음에 닭모이를 제가 갈아서 주고 있습니다. 꽁지도 있고 날개도 있네요. 나오려고 하고 있네요. 아무튼 하루 이틀 지나면 잘 지낼 것 같고요. 한 마리는 지금 파각 중이라 제가 잘 태어나면 2마리가 아닐까 싶습니다. 네, 감사합니다. 안녕하세요. 안녕하세요. 털이 아직 다 마르지 않았죠? 네, 안녕하세요. 조그매요.